아, 화력이 장난이 아닙니다. 안녕하세요, 폭풍채널의 폭풍입니다. 오늘은 칠곡 동명에 있는 오리고기가 유명한 주말농장 식당에 왔습니다. 여기 칠곡에서 한 약 6km 정도 떨어져 있네요. 네, 위치상으로도 가깝고 오늘 여기 이제 오리고기 먹으러 왔습니다. 네, 한번 바로 들어가 보겠습니다. 자, 이제 들어서자마자 보이는 게 닭입니다. 닭. 아이고, 닭들 되게 귀여운데, 이게 귀여운데 얘들을 먹어야 하나 우리가? 안녕. 사람 손을 타서 그런지 도망가지도 않네요. 안녕. 이렇게 먹는 거구나. 좀 이거 세탁하네요. 신기하긴 하다. 일단 조명을 보니까 밤에 와도 되게 이쁠 것 같습니다. 저쪽에 허브교육도 있고, 그냥 아이들 오면 좋을 것 같네요. 이거 먹다가 밤 되면 또 이쁠 것 같네요. 야경도 한번 찍어 보겠습니다. 야, 이게 장격들이구나. 어째서 좀 신기합니다. 고기 구우는 이 형태가. 자, 이제 불이 지펴졌습니다. 이제 오리고기만 나오면 되네요. 그러면 이걸 여서 먹는 거예요? 아니, 저도 먹어도 되고. 절로 가죠? 아니, 거기가 지금 불집이고. 불집이 나서. 알겠습니다. 그러면 좀 있어야겠네요. 자, 주문한 오리고기가 나왔습니다. 이야, 좋네요, 형수님. 고기 때깔 좋다. 야, 역시 오리고기는 찾아서 먹으러 가던데 좋네요. 이거 빠야. 요 상태에서 이제 기름만 빠지면 되는 거 아니겠습니까? 오리고기 냄새 좋다. 그렇지. 오리기름이 잘 빠지고 있습니다. 야, 이렇게 빠져야지. 불포화 지방산. 좋습니다. 김치 같이 구워 먹는 거예요? 마지막에. 알겠습니다. 생마늘도 넣었고, 이제 좀 이따가 김치만 넣으면 될 것 같습니다. 김치 너무 맛있겠다, 진짜. 야, 잘 익어가고 있습니다. 오리고기. 대리석에 구워지는 오리고기. 자, 하나. 한 개 더 넣을게요. 자, 자, 투하. 김치까지 투하했습니다, 이제. 미나리, 있을 수도 있고, 없을 수도 있겠는데. 넣고 싶은데. 야, 좋다. 잘 익었다. 이야, 맛있겠네. 에이, 다 익었어, 이거. 드시면 될 거야, 아마. 물이 좋아가지고. 예, 기름도 쫙 빠졌고. 야, 김치 넣이 또 다르네. 고기 먹어봐서 먹나? 많이 맛있는데, 형님? 괜찮나? 좋은데, 완전. 완전 김치 다 빠져가지고, 형님. 와우. 오리고기. 이거 상당히 맛있습니다. 야, 이래 먹기는 막갖고 김치하고 무조건 싸먹어야 된다. 맛있게 드십시오. 많이 먹어. 아이고. 김치하고 함께 먹으면 됩니다. 자, 볶음밥입니다. 바로 놔두는구나. 감사합니다. 야우, 볶음밥. 야, 좀 편하고 찍어라. 이것도 이쁜데요? 이것도 이쁜데. 맛있겠다. 그때는 제가 친 게 아니고. 자, 볶음밥 볶아져서 나오는데 이렇게 대리석판에 이렇게 붙여서 구우면 됩니다. 그러면 이제 누룽지도 생기겠네요. 전기랑 그 가본 바탕에 들어놓고. 냄새 좋다. 한도 없네, 그것만 쓰고. 세대 겁니다. 우와. 우리는 세이클럽 세대. 카키.
아, 맛있다. 많이 맛있는데요? 그건 뭔지 모르겠네. 딱이다. 이거 완전 전이다, 전. 이 볶음밥 진짜 맛있습니다. 이야, 잘 탔다, 누룽지. 자, 야간입니다, 야간. 요 조명이 있어가지고, 야간이 되게 이쁩니다. 자, 좀 더 어두워지면 더 이쁘겠네요. 그래도 이 정도라도 괜찮습니다, 상당히. 이렇게. 좋네요. 자, 라면은 서비스입니다, 서비스. 사장님 감사합니다. 이건 뭔 라면입니까? 진라면. 진라면. 진수이. 오케이. 순한 맛. 순한 맛 맛있다니까. 어쨌든 맛있게 드세요. 그러면 짠하게 더 있습니다. 나는 이제 다이어트 때문에 밀가루 멀리하기. 우리 순한 맛 진짜 맛있는데.